วัสดีครับเพื่อนๆ มื้อนี้ 16 กุมภาพันธ์ 2569 ครับ เป็นวันตรุษจีน ก็ขออวยพรให้พี่น้องเฮานะครับ ทุกท่านทุกคนนะครับ จงมีความสุข เฮงๆ ปังๆ สำเร็จผลในการงานครับ เพิ่นว่าไฟร้อนสินอนเย็น เพิ่นว่าไฟเย็นสิเข็ญใจ จั่งใด๋ข้อยว่าจั่งซั้นพี่น้อง เพิ่นว่าการงานอย่างใดอย่างหนึ่ง หรือหน้าที่ของเฮาอย่างใดอย่างหนึ่งที่เฮากำหนดไว้ หรือว่าการงานของเฮาที่กำหนดไว้ ถ้าเฮาอยากสำเร็จและมีผลหลายๆ เฮาต้องขยันขันแข็ง มีมานะ มีความอดทน มีความบากบั่น ถ้าทำแล้วๆ ผลนั้นก็สิสำเร็จหลาย ถ้าเฮาทำย่อหย่อน มันก็สิย่อหย่อนตามความคิดของเฮา ผลงานของเฮาก็ย่อหย่อนไปตามนำนะครับ ผู้รู้เพิ่นเว้าไว้ว่า เมื่อสำเร็จ มีผลมุ่งหมายแล้ว เฮาก็สิมีความอยู่เย็นเป็นสุข แล้วก็มีความสะดวกสบายใจ เพราะว่าเฮาทำงานเสร็จสิ้นเรียบร้อยแล้ว นี่เพิ่นก็เลยว่า ไฟร้อนสินอนเย็น คือเฮาลำบากมาก่อนนะครับ ทำได้คักๆ แล้ว สุดท้ายเฮาก็สำเร็จ เฮาก็สบายใจนะครับ เพิ่นว่าไฟร้อนสินอนเย็น ส่วนผู้ที่ไฟเย็นจะเข็ญใจ เพิ่นก็คิดซะว่าเฮ็ดยามใดก็ได้ เฮ็ดยามใดก็แล้ว คือรอเวลา บ่สำคัญกับเวลา คือเย็นใจ เว้าง่ายๆ ภาษาบ้านเฮาก็คือคนใจเย็น บ่รีบบ่ร้อน หมู่เพิ่นเฮ็ดก็บ่เฮ็ด หมู่เพิ่นทำก็บ่ทำ แล้วแต่สิเฮ็ด แล้วแต่สิทำ คิดอยากทำยามใดก็ทำ คิดบ่อยากทำก็บ่ทำ เพิ่นก็เลยว่า ไฟเย็นสิเข็ญใจ ส่วนสิแล้วอาจสิบ่สำเร็จซะเลย อาจสิทำให้เจ้าของลำบากอยู่ในใจ เพราะฉะนั้นเพิ่นก็จั่งค่อยว่า ถ้าต้องการผลลัพธ์มากๆ หรือว่าต้องการผลงานมากๆ ในตัวของเฮาก็ดี หรือว่าในหม่องเฮาเฮ็ดก็ซ่างนะครับ ถ้าอยากได้ผลงานดีๆ เฮาก็ต้องขยันขันแข็ง ฝ่าฟันงานให้หนักขึ้น ผลก็สิเกิดขึ้นจากการทำงานของเฮา จากการที่ทำหนักขึ้น ก็สิสำเร็จผล สิมีความสุขอย่างยิ่ง เพิ่นว่าบ่ต้องระหวาดระแวง เพราะว่าเฮาทำมาดีที่สุดแล้ว บ่ต้องคิดว่าสิมีแนวใดมาประกอบ หรือว่าสิมีแนวใดมาขัดขวางได้ เพราะว่าเฮาทำมาดีที่สุดแล้ว เพิ่นก็เลยว่า ไฟร้อนสินอนเย็น สำหรับไฟเย็นสิเข็ญใจ ก็คือจั่งผมที่เว้ามานะครับ บ่ต้องถ่วงเวลา ถ้าถ่วงเวลาก็สิเข็ญใจในอนาคต ก็ขออวยพรให้พี่น้องของเฮาทุกท่านทุกคนนะครับ มื้อนี้เป็นวันสำคัญอีกมื้อหนึ่ง ก็ขอให้มีความสุขทุกทั่วหน้ากัน คิดสิ่งใดก็ขอให้ได้สมดังความมุ่งมาดปรารถนา เฮงๆ ปังๆ ทุกท่านทุกคน สวัสดีครับ